హలో అండి, అందరికీ నమస్తే. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా చాలా బాగుండాలని కోరుకుంటున్నాను. మనసు ఆనందంగా ఉంటే తను ఆరోగ్యంగా ఉంటుంది. వెల్కమ్ టు జానూస్ నేచర్. నేను మీ ఝాన్సీ. ఈరోజు వీడియో ఏంటంటే చాలామంది కామెంట్ రూపంలో చెప్పారు, మీరు మడులు ఎలా కట్టుకున్నారు ఏంటి అని చెప్పి. అప్పుడు చేయటానికి నాకు కొంచెం టైం సరిపోలేదు. సో ఇప్పుడు మడులు ఎలా కట్టుకున్నాను ఏంటి అనేది ఈ వీడియోలో నేను మీకు చూపించబోతున్నాను. అండ్ తర్వాత మడులు కట్టేటప్పుడు వాటి ప్రికాషన్స్ కానీ అవన్నీ కూడా ఈ వీడియోలో నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. అండ్ అప్పుడు నాది కన్స్ట్రక్షన్ అవుతున్నప్పుడు నేను మడులు నిర్మించుకున్నాను అని చెప్పాను కదా. సో అప్పుడు ఓన్లీ యూ షేపే పెట్టుకున్నాను. ఆ యూ షేప్ అనేది ఎలా కట్టాను అనేది నేను మీకు చూపిస్తాను. అండ్ తర్వాత అప్పుడు తీస్తున్న కొన్ని పిక్స్ ఉన్నాయి, ఇప్పుడు నేను యాడ్ చేస్తాను, చూడండి. పిక్స్ చూసారు కదండి. తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి అంటే, ఫస్ట్ మనం ఇది పిట్టగోడ అండి. ఈ పిట్టగోడకి మడి పెట్టాం కదా, పిట్టగోడని ఆనుకొని పెట్టాం మనం. సో అలా కాకుండా, అంటే అప్పటికి నాకు ఉండే నాలెడ్జ్ ప్రకారం నేను కట్టాను. మేస్త్రి వాళ్ళు కానీ అంటే వర్కర్స్ కానీ ఎవరు కూడా మనకి సజెస్ట్ చేయలేదు ఇలా బాగుంటుంది అని చెప్పి. ఇప్పుడు నాకు కొంచెం ఐడియా వస్తుంది. సో ఈ పిట్టగోడ కదా, పిట్టగోడకు ఆనుకొని మడి కట్టేస్తాం. అలా కాకుండా పిట్టగోడ నుంచి ఇక్కడికి చిన్నగా రాడ్లతో ఒక మెస్ లాగా పెట్టుకొని, అంటే ఒక 1 ఇంచ్ 2 ఇంచ్ మెస్లా పెట్టుకొని అక్కడ కాంక్రీట్ వేసుకొని అక్కడ నుంచి ఎల్ షేప్లో ఇలా మడి తీసుకుంటే మీకు ఇన్ ఫ్యూచర్ కూడా, అంటే ఎప్పటికైనా కూడా చాలా వరకు చాలామంది ఏం చెప్తున్నారంటే సీపేజ్ అయిపోతుంది అలా అని. బట్ మ్యాక్సిమం అవ్వదు. ఇన్ కేస్ మీకు కూడా, అంటే ఇప్పుడు అందరూ చెప్తే మనకు ఒక ఫీలింగ్ ఉంటుంది కదా, సో ఆ ఫీలింగ్ కూడా లేకుండా అలా చేసుకున్నారు అంటే మీకు ఫ్యూచర్ కూడా డ్యామేజ్ కాదు. అలా కాంక్రీట్తో ఒక 2 ఇంచెస్ ఆ లెంత్లో చిన్నగా వేసుకున్నారు అంటే అసలు సీపేజ్ అనేది కూడా మనకు అవ్వదు. అండ్ తర్వాత మనం ఏంటి అంటే మడి పెట్టినాక గ్యాప్ ఇచ్చాం ఫ్లోర్కి, సో అలా పెట్టుకోవాలి. దీనివల్ల అయితే మనకు వచ్చేది అంటే పిట్టగోడలోకి వాటర్ సింక్ అవుతుంది అని చెప్తున్నారు కదా, అలా సింక్ అవ్వకుండా చిన్న కాంక్రీట్ది కానీ లేదు ఎక్స్ట్రా ఇటుక పెట్టి కట్టుకుంటే మనకి ఎప్పటికీ కూడా అది సీపేజ్ అవ్వదు. అండ్ తర్వాత ఇక్కడ వచ్చేటప్పటికి నేను కిందంతా మడికి స్పేస్ ఇచ్చాను. ఇప్పుడు వర్షం పడింది, సో మడికి స్పేస్ ఇచ్చాను. ఇవ్వగానే ఏంటంటే దానివల్ల ఏంటంటే వాటర్ వెళ్ళినా ఇన్ కేసు డ్రైన్ అనేది ఫ్రీగా అయిపోతుంది, తొందరగా డ్రై అయిపోతుంది. సో అలా తొందరగా డ్రై అయ్యేటప్పుడు ఏంటి అంటే మనకి సీపేజెస్ అయ్యే ఛాన్సెసే ఉండవు అసలు. సో అలా సీపేజ్ అయ్యే ఛాన్సెస్ ఉండవు. అండ్ తర్వాత నెక్స్ట్ తీసుకోవాల్సిన స్టెప్ ఏంటి అంటే, మనం ఈ ఫ్లోరింగ్కి వేసే టైల్స్ కానీ లేకపోతే గ్రానైట్ కానీ ఉంటాయి కదా ఎక్సెస్ పీసెస్, అవి ఏంటి అంటే పిట్టగోడకి పైన వేసుకుంటే ఎప్పటికీ కూడా వాటర్ అనేది లోపలికి వెళ్ళదు. మనకి ఎటువైపు నుంచి వాటర్ సింక్ అయ్యే ఛాన్సెస్ ఉంటాయి, ఇటువైపు నుంచే కదా. ఇలా పైన వేసుకుంటే గ్రానైట్ కానీ అలా వేసుకుంటే అసలు మనకి అంటే కొంచెం బడ్జెట్ అయినా పర్లేదు అనుకునే వాళ్ళు అలా వేసుకుంటే టెర్రస్ అనేది అసలు డ్యామేజ్ కాదు. అండ్ మనం కూడా గార్డెనింగ్ ఇంట్రెస్ట్ ఉంటుంది కాబట్టి కంప్లీట్గా వాటర్ చేసినా ఏం చేసినా కూడా ప్రాబ్లం అనేది ఫ్యూచర్లో రాదు. అండ్ ఇప్పుడు వచ్చి ఈ మడులన్నీ చూడండి, అప్పుడు బిఫోర్ పిక్స్ పెట్టాను కదా, ఇప్పుడు ఇవన్నీ చూడండి ఎలా నేను చేశాను అనేది. వాటిలో ఏ మొక్కలు ఎలా స్పేషియస్గా యూజ్ చేశానా లేదా అనేది కూడా చూడండి. సో అప్పుడు నేను కన్స్ట్రక్షన్ చేసిన మడులు నేను మీకు చూపించాను కదా. అట్ ద సేమ్ టైం నేను గార్డెనింగ్ స్టార్ట్ చేశాను. అంటే బిఫోర్ ఈ ఇంటికి రాకముందే నా దగ్గర కొన్ని చిన్న చిన్న పాట్స్లో కానీ టబ్స్లో కానీ
మొక్కలు గ్రో చేయడం అనేది ఉండేది. అవన్నీ కూడా యాజ్ ఇట్ ఈజ్ తెచ్చేసుకున్నాము. కొన్ని వాటిలో ఇలా బెండ మొక్కలు అలా వేసుకున్నాను. ఆ మడులన్నీ యూటిలైజ్ అయిపోయాయి. మళ్ళీ నాకు పళ్ళు మొక్కలు పర్మనెంట్గా ఉంటాయి కదా, వాటికి నేను ఏం చేయాలి అని చెప్పి మళ్ళీ ఎక్సెస్ ఈ మడి రీసెంట్గా అంటే ఒక 6 months అవుతుంది ఇది పెట్టించాను. దీనికి ఇంకా పెయింటింగ్ అది వేయించాలి. సో వర్కర్స్ వన్స్ వాళ్ళు మన దగ్గర నుంచి వెళ్ళారు అంటే చాలా కష్టం మళ్ళీ రావడానికి. సో ఇలా చేసుకున్నాను నేను. అప్పుడు ఇంకా అది సరిపోలేదు, పెట్టిన యూ షేప్ సరిపోలేదు. మళ్ళీ ఎల్ షేప్ ఒక మడి తీసుకున్నాను. ఇది ఓన్లీ ఫ్రూట్ ప్లాంట్స్కే పెట్టేసాను అనమాట. ఈ మడంతా కూడా ఫ్రూట్ ప్లాంట్సే పెట్టాను. ఇప్పుడు వర్షాకాలం కదా, పాదులు కూడా సరిపోవని పాదులు కూడా వేసుకున్నాను. అయితే ఈ మడి 2 అడుగుల పొడవు 2 అడుగుల వెడల్పుతో పెట్టుకున్నాను. ఎందుకంటే పళ్ళు మొక్కలకి మాటికి మనం మార్చలేం. ఎప్పుడో కావాలంటే చిన్నగా తవ్వి కంపోస్ట్ వేసుకోవడానికి అవుతుంది, కానీ మార్చాలి అంటే అది చాలా పెద్ద పని. అందుకని చెప్పి పర్మనెంట్గా ఇందులో పెట్టాను. ఇంకా దీనికి పెయింటింగ్ అది కూడా వేయాలి. 2 అడుగుల పొడవు 2 అడుగుల వెడల్పుతో మొత్తం పళ్ళు మొక్కలు అనేది పెట్టేశాను. దీనికి కూడా సేమ్ ఆ వాటికి ఎలా ఇచ్చానో అలాగే ఇచ్చాను. ఇది కాంక్రీట్ షెల్ఫ్ వేసి ప్రతి ఒక్కటి కూడా మేము మడులు తీసుకునేటప్పుడు ఏంటంటే కాంక్రీట్ షెల్ఫ్ వేసి ఇటుకలతో కట్టాము. సో ఇది 2 వైపులా కూడా స్పేస్ ఉంటుంది కింద. ఒకసారి చూడండి, కింద ఇలాగా స్పేస్ ఉంటుంది 2 వైపులా కూడా. అంటే మనకి డ్రైన్ సిస్టమ్ అనేది ఫ్రీగా అయిపోవాలి. సో పైన అంతా ఇలా చేసుకున్నాను. ఇక్కడ ఇంకా పెయింటింగ్స్ వేసి ముగ్గులు వేసి దీన్ని ఇంకా అందంగా అలంకరించుకోవడమే మిగిలింది. ఇది కట్టి మనకి 6 months అవుతుందండి. ప్లాస్టింగ్ అంటే దాన్ని ఏమంటారు, ప్లాస్టింగ్ లోపల బయట కూడా చేసుకుంటే మనకేంటి అంటే బాగుంటుంది ఫినిషింగ్. అంటే సిమెంట్తో లాస్ట్ ఫైనల్ టచ్ ఇస్తారు కదా, అలా కూడా చేసుకుంటే మనకి చాలా అంటే వాటర్ తొందరగా సీపేజ్ అవ్వదన్నమాట. అంటే లోపలికి ఇంకుకోకుండా ఉంటుంది. నేను పాతగా అప్పుడు కట్టిన మడులకు కూడా అలాగే చేశాను. ద సేమ్ టైం ఈ మడులకు కూడా అలాగే చేశాను. అంటే ఫస్ట్ యూ షేప్ కట్టాను అండ్ తర్వాత ఎల్ షేప్ కట్టాను. నా గార్డెన్ అయితే అలా పెరుగుతూనే ఉంది. అసలు నేను కొంచెంగా స్టార్ట్ చేశాను, అలా పెద్దగా డెవలప్ అవుతుంది. ఈ మడులు కట్టేటప్పుడు ఏంటి అంటే మెయిన్గా సిమెంట్ ఇసుక ఇవన్నీ వేసేటప్పుడు నేను అందులో డాక్టర్ ఫిక్సిట్ లిక్విడ్ కూడా యాడ్ చేయించాను. అండ్ తర్వాత మడులు ప్లాస్టింగ్ అవుతున్నప్పుడు కూడా డాక్టర్ ఫిక్సిట్ వేయించాను. కాంక్రీట్లో కానీ ప్రతి ఒక్కటి కూడా ఫైనల్గా కూడా డాక్టర్ ఫిక్సిట్ పెట్టించాను. అటువైపు అంటే పిట్టగోడకి ఆనుకున్న మడులు కానీ ఇవి కానీ ప్రతి ఒక్కటి కూడా అలాగే పెట్టించాను. అప్పుడు అప్రాక్సిమేట్లీ వాటికి ఎంత అయ్యాయి అంటే లేబర్ ఛార్జెస్ ఇచ్చాను, మెటీరియల్ అంతా నేను తెచ్చుకున్నాను. కాంట్రాక్ట్ బేసిక్ అయితే నేను ఇవ్వలేదు. సో అప్పుడు నాకు ఐడియా లేదు ఎంత అయిందో. అంటే ఇంట్లో దిగక ముందు అంటే ఇల్లు కట్టేటప్పుడే అవి కట్టించాను. అప్రాక్సిమేట్లీ మడులు అంతటికి కూడా నాకు ఆ మడులు అంత ఐడియా లేదండి. మీకు ఎగ్జాక్ట్ ప్రైస్ అయితే నేను చెప్పలేను.
ఇవైతే కనుక మనకి ఎల్ షేప్ మడి అయితే కనుక అంటే 2 అడుగుల పొడవు 2 అడుగుల వెడల్పుతో ఎల్ షేప్ మడి చేశాను అన్నాను కదా, దానికైతే మాత్రం 20,000 అయింది. అంటే ఎక్సెస్ మొన్న 6 months బ్యాక్ పెట్టించింది 20,000 అయింది దీనికైతే. అదే ప్రికాషన్స్ డాక్టర్ ఫిక్సిట్ వేయించి అంతా కూడా చేయించాను, నీట్గా చేయించాను. ఇప్పుడైతే చాలా బాగుంది. అండ్ మీకు అర్థమైనట్టు నేను ఎక్స్ప్లెయిన్ చేశాను అని అనుకుంటున్నాను. ఆ మడులు కూడా ఏంటి అంటే మనకి 1 feet పొడవు 1 feet వెడల్పు, 1 అడుగు పొడవు 1 అడుగు వెడల్పుతో చేయించాను. ఇది 2 feet పొడవు 2 feet వెడల్పుతో ఈ మడి చేయించాను. సో మీకు నేను అర్థమైనట్టే చెప్పాను అని అనుకుంటున్నాను. ఏమైనా డౌట్స్ ఉంటే కామెంట్ రూపంలో తెలియజేయండి. నా వీడియో కనుక నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సర్వేజన సుఖినో భవంతు. బాయ్ అండి.